އަސްލު ސްޓްރެސް ބޮޑުވޭ. ބޮޑުވާ ފަހަރު ހިތަށް އަރާ މިއަށްވުރެން ސިމްޕަލް ޖޮބެއްގަ އުޅެވޭނަމޭ. އެކަމު އިން ދި އެންޑް މީ ކުރަން ބޭނުންވާ މަސައްކަތަކީ. އެހެން މީހަކަށް އެހީވީމަ އެ ލިބޭ ހިތްހަމަޖެހުން is all I need. ކޮވިޑް އައިއިރުވެސް އަހަރެން ހުންނަން ބޭނުންވީ އެންމެ ކުރީގަ. ވަރަށް ޓްރޭންވެ ތައްޔާރުވެސް ވިން. އެކަމު ކޮވިޑް މިކޮޅަށް އައިއިރު ވަރަށް އުނދަގޫވި އެޑްޖަސްޓް ވާން. ސްޕެޝަލީ ގޭތެރޭ. ކޮންމެ ދުވަހަކު ގެޔަށް އައިސް ދޮރުމަތީ ހުރެ އެއްޗެހި ބާލާ، އެވަގުތު އެއްޗިސް ދޮންނަން އަޅާ، ކޮންމެ ދުވަހަކު ދެތިން ފަހަރު ފެންވަރަން ޖެހޭ. ކުއްޖަކު ހުންނާތީ އަސްލު އެންމެ ބިރުގަންނަނީ. I worry for his safety. އަދި I don't get to see him now. އެކަމަކު، I guess Yusuf will understand when he grows up. މިއަދު ކިހިނެއް ދިޔައީ؟ Not good. I've been transferred ހުޅުމާލެ ފެސިލިޓީއަށް. Thank you. ކޮންކަމަކަށް؟ އިނގޭނު. ފިރިމީހާގެ ސަޕޯޓް ވަރަށް ލިބޭ. މި ޕެންޑެމިކްގަ އެހެން ނޫންނަމަ ސަވައިވް ވެސް ނުވެވޭނެ. ޕޭޝަންޓުން ގިނަވި ދުވަސްކޮޅު ވަރަށް މަދުން ނިދަން ޓައިމް ލިބެނީ. އެހާވެސް ފުރިފަ ފެސިލިޓީ އޮތީ. ޕީޕީއީ އަޅައިގެން ވަންނަ ގޮތަށް ދުވަސް ދާގޮތްވެސް ނޭނގެ. ކަނީ އެއްފަހަރު، ފެންބޮނީވެސް ވަރަށް މަދުން. އެއީ ފާހަނައަށް ދާން ޖެހިއްޖެއްޔާ ކޮންމެ ފަހަރަކުވެސް ފެންވަރަން އަލުން އާ ޕީޕީއީއެއް އަޅައިގެން އަންނަން ޖެހޭނެ. އެޓް ލީސްޓް 20 މިނިޓްސް ވާނެ. 100% ދީގެން ވެސް އޮކްސިޖަން ނުހިފަހައްޓާތީ މިހާރު މެޝިނަށް ލަނީ. އަޅުގަނޑުމެންނަށް ކުރެވުނު ހުރިހާ ކަމެއް ކުރާނަން. ޕޭޝަންޓެއް ވެންޓިލޭޓަރަށް ލުމަކީ އެންމެ ދެރަވާ އެއްކަންތައް. އެއީ ވަރަށް ރިސްކު ބޮޑު ކަމެއް. އިންޑިއުސް ކޯމާއެއްގަ ޕޭޝަންޓް ބާއްވަން ޖެހޭނެ. ދެން އާއިލާއަށް މިކަންތައް އެކްސްޕްލެއިން ކޮށްދިނުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. ކޮބާ ކިހިނެއް ވަނީ؟ ޑޮކްޓަރުން ދެން ވަރަށް ރަނގަޅުވާނު. އެނގެއެއްނު ކިރިޔާ ކަމެއް ވާއިރަށް ވެސް މަންމައަކީ އުޅޭހާ ކަންތައް ބޮޑު މީހެއްކަން. ދެން މިފަހަރުވެސް ރަނގަޅުވެގެން އައިސް ދައްކާނެ ބައިވަރު ވާހަކަތައް ހުންނާނު. އިރާދަކުރެއްވިޔާ ރަނގަޅުވާނެ. ކަމަކަށް ބޭނުންވެއްޖެ ކަމަށް ވަންޏާ ގުޅާއެއްޗޭ. ހަލޯ. ވީޑިއޯ ކޯލެއް ކޮށްލެވިދާނެ. އާއިލާއިން ރިކުއެސްޓް ކުރާނެ ޕޭޝަންޓުންނާ ދިމާވާން. އެކަމު މި ފެސިލިޓީއަކަށް ނުއެއް ވަދެވޭނެ. ސޯ، ހަމައެކަނި އޮތްގޮތަކީ ވީޑިއޯ ކޯލެއް ކޮށްލުން. ގިނަ މީހުންނަށް އަންޑަސްޓޭންޑެއް ނުވޭ ކޮވިޑަކީ ސިންޑްރޯމެއް ކަމެއް. ހަށިގަނޑުގެ އެކި ގުނަވަންތަކަށް އަސަރު ކޮށްފާނެ ކަމެއް. ވަރަށް ކޮމްޕްލިކޭޓް ވެދާނެ. ލޭގަނޑުވެ ހާޓް އެޓޭކެއް ވެސް ޖެހިދާނެ. ހިތް ހުއްޓިގެން ވަރަށް ގިނައިރު އަނބުރާ ގެނައުމަށް އަޅުގަނޑުމެން މަސައްކަތްކޮށްގެން ވެސް ކާމިޔާބެއް ނުވި. Losing a patient is never easy. މިވަގުތު ޕްރެސްގަ ބައިވެރިވެވަޑައިގަންނަވާ ހުރިހާ ނޫސްވެރިންނަށާ ބައްލަވަމުން ގެންދަވާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ޕްރެސް ވެސް ފަށަން މިޖެހެނީ ވަރަށް ހިތާމަވެރި ޚަބަރަކުން. މިއަދު ހެނދުނު 7 ޖެހިއިރު ހުޅުމާލޭ މެޑިކަލް ފެސިލިޓީގެ އައިސީޔޫގަ ކޮވިޑަށް ފަރުވާދެމުންދިޔަ 58 އަހަރުގެ ދިވެހި އަންހެނަކު މިވަނީ މި ބަލީގަ ނިޔާވެފަ. މަރުޙޫމާގެ ފުރާނަޔަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ދެއްވުމަށާ ޢާއިލާއަށް ކެތްތެރިކަން ދެއްވުމަށް އެދި ދުޢާކުރަން. އަދިވެސް ޤަބޫލެއް ނުކުރެވޭ. އެންމެ ފަހު ވަގުތު މަންމަ ކައިރި ނުވެސް ހުރެވުނު. އަމީއަށް އިނގޭ ދޮންބެ ބްލޭމްސް ހިމްސެލްފް ކަން. އޭ، ދީބޭ، 1 ކިލޯ ފިޔާ. 1 ކިލޯ ފިޔާ ދޯ؟ އާ. ހިތަށް އަރާ ދުވަހަކުވެސް މޫވް އޮން ކުރެވިދާނެ ބާއޭ. ގޮތަކުން ކުރި ކަމަކުން ގެއްލުވާ ނުލާ. ދިޔަ ގޮތަކުން ކެތްނުވުމުން ލޯމަރާ ނުލާ. އަޑުއަހާ ހިތުން ކުރާ ޝަކުވާ، ގިސްލަމުން ތި އިހުސާސްތައް ގުނާ. މަޑުމަޑުން ފޮހެލާފަ ވިސްނާލާ، މާފުކޮށްލަދީ ތިވާނަ.